ซุมื้อนี่ก็มีวัดดังๆ อยู่ตามสื่อก็ดัง คันหดน้ำมนต์ก็วัดหลวงพี่แจ้ ออกข่าวซุมื้อ อันนี้คือกันแหล้ว ไปวัดใดบ่รู้จักบอกชื่อดอก ประกาศขึ้นตามเสียงตามสาย แล้วกำลังสิถีบจักรยานไปร้านค้า อีกบ่ทันฮอด 100 เมตรซ้ำ เสริมดวงต่อชะตา เพิ่มสง่าราศี 99 บาท ชีวิตจะได้ซื้อง่ายขายคล่องเหมือนคลองน้ำไหล กินไม่ไหวใช้หมดทั้งอนาคตและปัจจุบัน 99 บาท ผู้เมียแทนที่สิเอาเงินไปซื้อปลาทูแล้วกลับบ้าน ขี่รถแวะเข้าไปในวัดนั่นล่ะ ไปเสริมดวงต่อชะตา เอาเงิน 100 ไปเสริมดวง ได้ไม้มงคลมาสามไม้ ไม้บักมี่เป็นไม้ขนุนเนาะ ไม้คูนก็สิคูนค้ำเพิ่นว่าไปซั้นนะ ไม้สักก็สิสัก มีความศักดิ์สิทธิ์จังซี้นะ เขามัดใส่ให้สามอัน แล้วก็ได้แผ่นทองมา เขายัดใส่หน้าผากหายแวบ 99 บาท กลับมาบ้านถือถุงน้อยๆ มา ผัวเข้าใจว่าปลาทูหลอด เอา เจ้าคือได้ปลาทูน้อยมาแท้ บ่แม่นปลาทูตะพอ ว่าซั่นว่า ผู้เมียก็เลย อันแม่ไปเสริมดวงมา แม่บ่ได้ไปซื้อปลาทูดอก บัดนี้สิพากันรวยแล้วเด้ เสริมดวงต่อชะตาเพิ่มสง่าราศี ตั้ง 99 บาทแม่พ่อ ว่าซั่นน่ะ ผู้ผัวข้าวก็บ่ทันได้กิน ลูกก็สิถ่ากินข้าวไปโรงเรียน สูนแฮงหลาย ตั้งน้ำใส่หม้อไว้ ฮ้อนกำลังบวกๆๆ บ่มีปลามาแม่ ผัวสูนแฮงหลาย บ่กล้าเตะเมีย เตะหม้อประชดเมีย เตะบ่แฮงเลย เตะจักแฮงปานแฮงแล้ว รถหม้อตอนนั้นปลิวแว่นออกจากเตา ไปเต้นใส่เสา ตีกลับมาใส่หน้าผากเมีย บ่ฮ้อนๆ นี่ บาดยาวตั้งแต่หน้าผากฮอดคิ้วกัก เห็นบ่ ขังแท้ว่าเสริมดวงต่อชะตา แต่คนไปเสริมมาแต่วัดใด ขังและศักดิ์สิทธิ์แท้ ซะสิปวกกันแล้ว เมียได้คิ้วอัตโนมัติมาคิ้วหนึ่ง นั่น นี่ก็ไม่รู้จักว่าหน้าที่ของตัวเองควรทำอะไรก่อนเป็นเบื้องต้นเนี่ย เพราะอาศัยน้ำกลายเป็นน้ำไม่ใช่น้ำเย็น พระขึ้นบ้านสวดมนต์ น้ำทุกอย่างที่อยู่ในขันให้เสมอกัน แต่พวกเราก็ขึ้นบ้านใหม่ก็บ่รู้จักความเด้ คันบ้านแล้วๆ นี่ไปหาพระเลย บ่ต้องไปให้พระเบิ่งให้ก็ได้ อันนี้ไปถามพระ พระเพิ่นก็บอกตามตรงแล้วเนาะ หลวงพ่อ โยมเฮ็ดบ้านเรียบร้อยแล้ว ขึ้นบ้านมื้อใดเนาะสิเป็นมงคลเนาะ พระก็ถามคืนเนาะ เจ้าเฮ็ดบันไดแล้วบ่โยม เฮ็ดละครับ ขึ้นเลย คันเฮ็ดบันไดแล้วล่ะขึ้นเลย คันบันไดบ่แล้วอย่าเฮ็ดขึ้นเด้ มันได้ปีนยาก พระก็สิลำบากอีกละ นะ อันนี้คือคนฉลาดในการสอนเด้ วันพระพุทธเจ้าไม่บอกเคยว่าวันไหนเป็นวันไม่ดี พระองค์เพียงบอกว่า สุนักขัตตัง สุมังคลัง ฟังดีนะ บทที่พระสวดประพรมน้ำมนต์ให้กับเราเนี่ย แต่พระไม่ค่อยแปลเท่านั้นเอง พระเป็นคนไปเอาศาสนาพราหมณ์มาใช้ วันจม วันฟู วันลอย วันนี้เป็นวันมหาฤกษ์ วันนี้เป็นวันมหาชัย วันนี้เป็นวันบริวาร วันนี้เป็นวันอับแสง วันนี้เป็นวันกาลกิณี คนเป็นคนกำหนดขึ้นมาทั้งนั้นเลย พระพุทธเจ้าบอกว่า วันไหนดี เวลาใดทำจิตใจให้ผ่องแผ้ว เหมือนได้แก้วมณีเจือราศี เวลาใดทำจิตใจให้ราคี แก้วมณีแตกหมดลดราคา สุนักขัตตัง ฤกษ์ดี มงคลดี แสงสว่างดี ขณะดี ตรงเวลาใดเราทำวันนั้นมันดี ถ้าเราทำแล้วมันไม่ดี มันก็ไม่ดีอยู่นั่นแหละ วันไหนมันก็ไม่ดี คันว่ามื้อนี้วันจม คันมื้อนี้วันจม เอาลูกโป่งไปลอยน้ำดู จมบ่ คันมื้อนี้วันลอย เอาก้อนหินโยนใส่น้ำดู จุ่มไว้ปานหยัง นี่คือวันของพระพุทธเจ้า แต่เราก็ถือตามพราหมณ์ คนลางคนสิออกรถไปถามพระ ออกจักโมงหลวงพ่อ เกิดตำราบอกว่าออกตี 2 ผู้ใดเปิดโชว์รูมตี 2 พวกเราก็อยากได้แต่เวลามงคล ต้องออก 9 นาฬิกาพุ้นแหล้ว จุด 9 ออกมาฮอดเสาไฟฟ้าเก้าต้นต่ำตุ้ม คือมงคลนี่ต้องเข้าใจว่ามงคลมันคืออะไร มงคลที่พวกเรารับรู้ทั่วไปคือมงคล 38 ประการ ข้อแรก อเสวนาจะพาลานัง ปัณฑิตานังจะเสวนา การไม่คบคนพาล การคบบัณฑิต ชื่อว่าเป็นมงคลแห่งชีวิต นี่เฉพาะข้อแรกแค่เนี่ย การคบคนพาลก็พาลไปหาผิด การคบบัณฑิตก็บัณฑิตพาไปเล่นหนัง โอ้ คนละอัน บัณฑิตก็พาไปได้สิ่งดีๆ นั่น นี่คือการคบคนพาลและคบบัณฑิต เอิ้นว่ามิตรแท้และมิตรเทียม มิตรแท้มีสุขร่วมเสพ มีทุกข์ร่วมต้าน คัดค้านคนติสหาย อภิปรายคุณงามความดีของเพื่อน นั่นคือมิตรแท้ มิตรเทียม ปอกลอกทั้งปี มีดีแต่พูด คบสูตรเรื่องประจบ ชวนคบทางฉิบหาย มันต่างกันเลยคนละหม่องอะ มิตรแท้มีแต่ซอยเขาช่วยเหลือ ยิ่งน้อยๆ คนที่อยู่ในกลุ่มเดียวกันเนี่ยจะได้รับอานิสงส์เรียกว่า สังคหวัตถุสี่ คันเฮาเป็นกลุ่มที่สร้างสรรค์สังคมขึ้นมาเนี่ย จะได้รับสังคหวัตถุสี่ ตีออกมาเป็นภาษาอีสาน หนึ่ง แบ่งสรรปันส่วน สอง เว้าม่วนนวลหู สาม เฮ็ดงานซ่อยหมู่ สี่ เป็นอยู่บ่เอาเปรียบผู้อื่น เฮาเคยเอาเปรียบผู้อื่นบ่ คันเฮาเอาเปรียบผู้อื่น แปลว่าเฮาบ่มีสังคหวัตถุสี่ ในข้อที่สุดท้าย แบ่งสรรปันส่วน เฮาเคยให้เขาบ่ ให้กำลังใจ ให้คำแนะนำ ให้สิ่งของ สมมุติว่ามื้อนี้ได้ของกินแซ่บๆ มา เอาแบ่ง เนี่ย เขาหิวน้ำ โอ้ สักสิหิวแฮงหลาย ให้กินน้ำ หมู่เนี่ย สิ่งต่างๆ เรียกว่าการให้ ยิ่งคนยายที่ไปจำพรรษาในช่วงเข้าพรรษา ไปจำมื้อเดียวเท่านั้นละ เอิ้นว่าเข้าศีลอุโบสถ เพิ่นสิฮ้องสารพัน ลองไปฟังเบิ่งเด้อ ซุมเฮาอาตมาก็มีความเชื่อว่าได้ไปเป็นกรรมการ ได้ถูกเชิญไปดูอยู่ดอกนะ ไปร่วมงานสารพันญาติ เพิ่นสิฮ้องกลอนหนึ่ง คันตั้งใจฟังนี่ มันมีความหมายกว้างเด้ ทานัง การให้ทานย่อมสมานกิจไมตรี ผู้ให้ก็คือผู้เอาของให้ และผู้รับมันสิต่างกัน ผู้ให้สิอยู่เทิง ผู้รับสิอยู่ล่าง ประเพณีคนอินเดียเนี่ย เวลาเอาของให้ใคร เขาจะหยิบมือคนนั้น แล้วมา แล้วคนที่ให้จะนำน้ำรดลงไปในมือผู้รับ พระเจ้าพิมพิสารถวายวัดแห่งแรกในพุทธศาสนากับพระพุทธเจ้า พระเจ้าพิมพิสารจับมือพระพุทธเจ้ามา ข้าพระพุทธเจ้าขอถวายเวฬุวันแห่งนี้เป็นวัดแห่งแรกในพระพุทธศาสนา และจับน้ำรินใส่มือพระพุทธเจ้า พระเวสสันดรทานช้างให้กับพราหมณ์ทั้งแปดจากเมืองกลิงกราช หยิบมือพราหมณ์ทั้งแปดมาแล้วรินน้ำลงไปในมือพราหมณ์ว่า ข้าพระเวสสันดร ผู้เป็นรัชทายาทแห่งเมืองสีพี ขอเอาให้ช้างท่านไปเมืองเพื่อจะได้อยู่เย็นเป็นสุข ฝนฟ้าถูกต้องตามฤดูกาล จับมือพราหมณ์แล้วรินน้ำใส่ เป็นประเพณีของชาวอินเดีย เฮาอย่าไปเข้าใจผิด ตอนสิกรวดน้ำผู้ลางคนเนี่ย มักเป็นเนี่ย คนไทยเนี่ย บ่รู้เรื่อง คันสิรินน้ำ พระสิยะถาเนี่ย มักเอานิ้วมือเจ้าของเดะแตล็ดไปใส่ถ้วยหรือใส่จาน แล้วก็รินหดมือเจ้าของแหม พระกะยะถาวาริวหาปูราปริปูเรนติสาคารัง ห่วงน้ำที่เต็มย่อมยังสมุทรสาครให้บริบูรณ์ได้ฉันใด เอวะเมวะอิโตทินนังเปตานังอุปะกัปปะติ ทานที่ท่านอุทิศให้แล้วในวันนี้ย่อมสำเร็จแก่ผู้ที่ละโลกนี้ไปแล้วได้ฉันนั้น มือเราไม่สะอาดหรือสะอาดเราไม่รู้ สอง เราเป็นผู้ให้ แต่เราทำไมต้องเหยียดมือออกไปเป็นผู้รับด้วย แปลว่าเฮาเป็นผี แต่ว่าอยู่ในผีเคิ่งคนเคิ่งตัวนี้ อย่าเฮ็ดเด้อ มันผิดเด้นั่น มันผิด ไม่ใช่ ถามว่ามันผิดถึงขนาดเป็นเอาเป็นเอาตายบ่ มันก็บ่เป็น มันผิดความหมายของเขา คนรับคือคนถูกน้ำ คนให้คือคนรินน้ำลงไป นั้นคือประเพณีของคนอินเดีย แต่เฮานี่บ่รู้เรื่อง คะเดจุ่มลงไป เห็นหลายยาย ถามยาย เจ้าคือเย็นมือเจ้า เพิ่นพาเฮ็ด เพิ่นในละยาย เพิ่นพาเฮ็ด เคยเห็นไหม เวลาคนใส่บาตรตอนเช้า ข้าวเหนียวบ้านเฮาเนี่ย ได้ข้าวเหนียวแล้วมักเอาข้าวเหนียว แล้วก็ไปแหย่ใส่ต้นไม้หรืออันฮั้ว และส่วนสิจบด้วยบาดเนี่ย น้ำที่เพิ่นตรวจเนี่ยนั่น เขาเป็นเฮ็ดคือหมอลำนี่แหละ อวย จริงๆ หมอลำเขาทำไมเวลาเขาโอ่ เขาต้องยกมือมาอย่างนี้ มือซ้ายหรือมือขวา เขาต้องการเช็คเสียงเขาว่าเสียงมันกระทบจากศอกไหลลงมาใส่หูต้อมเนี่ย เขาสิรู้จักว่าเสียงเขาเหลือบ่ ถืกคีย์บ่ โอ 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 โอละเนาะ โอ โอ โล โล เนี่ย มันสิรู้จักคีย์ หมอลำเขาจึงเอิ้นหาคีย์เจ้าของจ้ะ บ่แม่นว่าต้องเฮ็ดซุคนเนี่ยบัดเนี่ย ถ้าเข้าใจคนที่มาตรฐานที่ซ้อมมาอย่างดี มั่นใจเสียงตัวเอง เขาจะบ่ต้องเฮ็ดโอจังซี่เลย บ่ต้องต้อมหูยากเนี่ย เพื่อบังคับให้เสียงว่าอย่าให้เหลือตอนหนึ่ง มันจะมีเหลือตอนลำยกอ้อไหว้ครู มันจะมีเหลือ หมอลำจึงยกมือมาคือโทรศัพท์เนี่ย คันผู้มั่นใจระดับปรมาจารย์ ผู้มีความมั่นคง เขาบ่ได้อ่อนซ้อนสิยกมือ เขานำเฮ้อ แต่กี้ลงไม้อยู่สูง ดึงลงมา หอนลงมาเนี่ย หนักกะหนักตัว ในกองใส่ แต่คนเตี้ยอย่าไปลำใส่คนสูง ได้ดึงสายเบิดคืน ดึงขึ้นดึงลงอย่างนั้น ต้องให้ผู้เสมอกันมันต่อ ข้าสั่งก็ไม้สองไม้ นั่นคือลักษณะเขาทำตามประเพณีมีที่มา อันเฮาบ่รู้เรื่องก็ไปก้อลง แล้วก็ไปเว้าจักเป็นขอหยังบัดนี้ ขอหลาย และตอนใส่บาตร เขาให้มีคำคำหนึ่งว่า ทำบุญต้องอธิษฐาน ทำทานต้องปรารถนา แต่เฮานี่ขอหลายกว่าปรารถนา จักขอคักขอแน่ จนพระยืนขาจั่งเกือบ 5 นาที ส่วนสิทานได้ พระก็เปิดฝาบาตรถ่า เหลียวเบิ่งหมู่ โอ้ นั่นให้แท้น้อ ข้าวปั้นเดียวมาขอดนแท้ ผู้ลางคนขอนึกว่าสิจบ แต่ที่แรกบ่จบเด้ ขึ้นคำต้น ข้าวของข้าขาวดังดอกบัวยกขึ้นเหนือหัว บูชาพระพุทธ บูชาพระธรรม ใส่บาตรพระสงฆ์ จิตใจจำนงมุ่งตรงต่อพระนิพพาน ขอให้พบดวงแก้ว ขอให้คลาดแคล้วจากบ่วงมาร ขอให้พบความสุขสำราญในอนาคตกาลอันใกล้นี้เทอญ เพิ่นก็ใส่บาตรเลยเด้ อันนี้บ่จบ ผู้ลางคนยังใส่คำข้าวหยุมใส่อีก ข้าวของข้าคำแค่นี้ ขอให้เป็นเศรษฐีมั่งมีเงินล้าน ซื้อง่ายขายคล่องเหมือนคลองน้ำไหล กินไม่ไหวใช้หมด ทั้งอนาคตและปัจจุบัน นึกว่าสิจบ ฟาดอีกบทหนึ่ง ขอเดชะตั้งจิตอุทิศผลบุญกุศลส่วนนี้แผ่ไปให้ไพศาลถึงบิดามารดาครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยร่วมเคยชังแต่ครั้งไหน ขอให้ได้ส่วนกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรและเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ เปิดฝาบาตรมาสามเทื่อฟ้าวตลอด เพราะบทอธิษฐานบ่จบจักเทื่อ บ่ต้องขอหลาย คันมาขอให้ตื่นแต่ตี 4 แล้วมานึ่งข้าวให้สุกให้เรียบร้อย แล้วมาอธิษฐานถ่าพระอยู่หน้าเฮือน เอาให้จบทุกบท แล้วพระมาใส่เลยเทื่อเดียวให้มันจบเลย นั่นคือวิธีจัดการให้เร็วที่สุด บ่มีแต่บ้านเจ้าเด้ พระสิพอสิได้ถ่าปานนั้น แม่นบ่ยาย ซุมื้อนี่อันตรายยิ่งหลายเด้ เนี่ย ยิ่งใกล้ฤดูร้อนฤดูฝนเข้ามาเนี่ย ร้อนพร้อมผสมฝนนำเนี่ย หมามักเป็นโรคพิษสุนัขบ้า บ้านเฮาเอิ้นว่าหมาว้อ อันพวกลางคนปรารถนาดีแต่ประสงค์ร้ายก็มี ปรารถนาดีจั่งใด ฮ้องว่าหมาว้อสิมากัด จั่งใดบ่นิมนต์พระขึ้นบ้าน ให้พระฟ้าวกลับว่าเด้อ หมาว้อกัดเด้อ ว่าซั่น หมาว้อกำลังแล่นมาสิกัดพระนี่เอา เจ้าของแล่นขึ้นเทิงบ้าน ปิดประตูปิดหน้าต่าง บอกพระ พระระวังหมาว้อกัดเด้อ ว่าซั่นว่า โยมผู้หนึ่งก็เห็นหมาว้อกำลังไปฮ้องบอกกันน่ะ ข้างหน้าเด้อ หมาว้อไปแล้ว อันโยมผู้ใส่บาตรอยู่ดีๆ ใส่แต่ข้าวจั่งใดดึงข้าวคืน มาแต่ข้าวข้อยสิบ่ว่าดอก เอาขนมพระไปนำพร้อม หมกหน่อไม้นั่นเจ้าบ่ได้ใส่เด้ เจ้าถือไปเฮ็ดหยังซะเด้ ด้วยความตกใจของลาวก็บ่ว่ากัน พระก็ตกใจคือกัน ลาวแล่นขึ้นเทิงเฮือนปิดประตู แทนที่สินิมนต์หลวงพ่อขึ้นเทิงเฮือนแล้วนั่งบ้าน ให้หมาว้อผ่านไปแล้ว จั่งนิมนต์เพิ่นกลับวัด อันนี้เอาตัวรอดแต่เจ้าของ ปรารถนาดีแต่ประสงค์ร้าย พระระวังหมาว้อเด้อ ว่าซั่นว่า ได้ฉีดยาอ้อมสะดือเด้ สมัยก่อนเนาะ พระกับคนตัวเอามาเฮ็ดพระ หมามันรู้จักว่าพระบ่ละบัดนี้ ฮะ มันรู้จักพระบ่ละหมอน มันบ่รู้จักว่าเป็นพระแล้วเนาะ เว้ย มาฮอดปั๊บมันก็สินำพระคือกันแหล้ว คันมันรู้จักพระก็สิบ่ปากจักคำดอก โอ๊ย พระท่านบ่กัดดอก เนี่ย มันบ่ บ่เชื่อก็ลองไปถามหมอปลา ลาวรู้จักหลวงปู่แสงบ่ซั่นเนาะ คันลาวรู้จักทีแรกลาวสิไปกวนเพิ่นบ่น่ะ โอ้ย หลวงปู่แสงตัวนี้ไทย นั่นแหละ ลาวก็บ่ถอย เห็นบ่นั่นน่ะ มันจั่งเจอปานนั้น วิบากกรรมของลาวอะ นี่มือคือกัน หมามันก็บ่รู้จักพระเนาะ มันเกิดหมากัดพระโดบัดนี้ พระก็ต้องรักษาชีวิตรอดของเจ้าของไว้คือกันเด้ พุทธเจ้าเพิ่นก็ห้ามบ่ให้พระแล่น บ่ให้ช้างแล่นบ่งาม พระแล่นบ่งาม แม่ญิงแล่นบ่งาม ลองเบิ่งโลดเด้อ ผู้หญิงแล่นบ่งามอีหลี พระแล่นก็บ่งามเหมือนกัน แต่มีเหตุเด้ คันปวดขี้ฟ้าวแล่น คันผีหลอกก็ฟ้าวแล่น หมาไล่กัดก็อย่าเล่น ย่างเล่นๆ หมาว้อนี่มันเอาเบิดทั้งพระทั้งโยมเลยเด้อ ฟ้าวแล่นโลด โยมก็แล่นตัวบัด แล่นเข้าวัดข้างหลังวัด โยมไปเห็นพระแล่น แทนที่สิถามพระ หลวงพ่อเป็นหยังคือแล่น พระก็สิได้บอก พ่อใหญ่ หมาว้อกำลังตามข่อยมา เจ้าก็ฟ้าวปิดประตูเด้อ หมาว้อกัดเจ้าเด้ เจ้ามีลูกมีหลานขนไปไว้ในเฮือนนี่บ่เด้อ หมาว้อมาทางนี้แล้ว พระก็สิได้บอก เจ้าของก็สิได้ปลอดภัย อันนี้ โอ๊ย สู สู เบิ่งจักบาดดู พระวัดใดคือบ่สำรวม แต่แล่นมาน่ะ สู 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 เบิ่งดู พุ้นน่ะ ไปเว้าเรื่องขวนพระอีกบัด เกิดหมากัดพระเลือดเต็มขาด้วยบัด เอาหลวงพ่อเป็นหยังเลือดคือออกขา หมากัดตัวโยม คือซั่วแต่ให้หมากัดได้ แน่ บ่ซ้ำเติมพระอีกติบัด เฮ้ย เหตุเหล่านี้คือเหตุที่เราต้องเข้าใจว่าไม้ยอกอไผ่คือความสามัคคี ไก่ป่ารู้จักขันหลบหลีกภัย ไก่ป่านี่มันสิรู้จักเวลา บ่จำเป็นต้องเอานาฬิกาไปให้มัน มันจะรู้ว่าแสงเงินแสงทองก่อนที่ดวงอาทิตย์จะขึ้น ประมาณตี 3 ตี 4 เนี่ย แสงเงินแสงทองมันส่องลงมา ตาไก่มันจะมองเห็น แม้แต่เมล็ดข้าวเนี่ย อยู่ในพื้นดินแล้วเอาทรายไปกลบเอาไว้เนี่ย สายตาของไก่สามารถมองทะลุเห็นข้าวอยู่ใต้ดินได้ นี่คือความสามารถของมัน แสงเงินแสงทองตรงดวงอาทิตย์จะขึ้นเนี่ย แสงเงินแสงทองจะขึ้นมาก่อน ไก่มันจะเห็นก่อน มันจึงขันบอก ให้คนรู้ว่าบัดนี้แสงเงินแสงทองกำลังขึ้นนะ จึงตรงเวลาเป๊ะเป๊ะเป๊ะ แม่นกายกับกายบ่โดน ไก่บ่หลายปานใด อกโยกโอก ตื่นขึ้นมาดูโลก อกโยกโอก ตื่นแต่เช้ามารับโชค อกโยกโอก ไล่ปลุกให้คนตื่น ตื่นขึ้นมาดูโลก ตื่นขึ้นมารับโชค คนละคนก็บ่ตื่น 2 โมงก็บ่ตื่น 3 โมงก็บ่ตื่น ไก่มันก็ปรารถนาดีปลุกอีก อกโยกโอก อยู่ไปก็โลกโลก มันว่า บ่าย 2 ก็บ่ตื่น บ่าย 3 ก็บ่ตื่น อกโยกโอก ซั่วก็ซั่วโพด ซั่วก็ซั่วโพด มันว่า อันผู้นอนบ่ตื่นเด้เนี่ย นอนแล้วมีสโลแกนติดตัวเจ้าของ ยามนอนห้ามปลุก ยามลุกห้ามใช้ ปลุกกิน ปลุกได้ ปลุกใช้ อย่าปลุก เรื่องเรียนเรื่องทำงานขอลาป่วย แต่เรื่องกินบอกด้วยถึงป่วยจะคลานไป เวลากินเหมือนชกมวย แต่ว่าทำงานเหมือนคนป่วย เห็นบ่ ยามกินนี่ชกมวย ซ้ายขวา ซ้ายขวา ป้อนนำก็บ่ทัน แต่ยามทำงานนี่ปานคนป่วยตั๊ว ไปยกเก้าอี้ช่วยเพื่อนสิ เจ็บท้องมื้อนี้ เจ็บท้องที่ว่าท้องอยู่เทิงพี้ ท้องอยู่ตารางพี้ นี่เขาเอิ้นว่าคนไข้ปีติ ไม้ยอ กอไผ่ ไก่ป่า สระน้ำความชุ่มเย็น รวงข้าวคือความอ่อนน้อมถ่อมตน ฮวงข้าวตัวใดถ้าอ่อนน้อมลงมา แปลว่ารวงข้าวทุกเมล็ดอยู่ในรวงนั้นเต็มเม็ดเต็มหน่วย ถ้ารวงข้าวรวงไหนมันลีบ มันเป็นลีบแล่นเด้ ลีบก็คือบ่มีหน่วยบ่มีเม็ดน่ะ สั้นเกเรจังซี้ แกล้ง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  เบิ่งโลดต้นข้าวต้นใดที่มันบ่มีความอ่อนน้อมถ่อมตน คนก็เหมือนกัน อ่อนน้อมถ่อมกายซึ่งใจสุภาพซึมซาบใจคน ผู้คนสรรเสริญกระด้างถือดี มิมีกำจำเริญ น่ารักเหลือเกิน อ่อนน้อมถ่อมกาย ขาอ่อน มืออ่อน หลังอ่อน มือนี่หมู่นี่ก็แม่นให้เฮาอ่อนได้เด้ ก้มลงจักหน่อยนี่ โอ้ย คักหลาย เนี่ย เขานิยามให้คนรู้จักในการใช้นิ้วมือให้ถูกต้อง อย่างไหว้พระพุทธรูปพระปฏิมา ให้มือจรด ในหนังสือเขาอาจจะเขียนว่า ให้ปลายนิ้วมือ นิ้วชี้จรดปลายเส้นผม ส่วนมากปลายเส้นผมคนสิอยู่นี่แหละ แต่เขาไม่ได้วงเล็บว่าเฉพาะคนที่ไม่ใช่คนหัวล้าน คันหัวล้านสิบ่ถวายบังคมจังซี่ติบัด เพราะปลายเส้นผมมันอยู่เกินเคิ่งหัวอย่างเนี่ย แต่ต้องอาศัย เขาจึงบอกว่า เขาจึงเปลี่ยนใหม่ คำสอนก่อน คำสั่งก่อนของสำนักงานวัฒนธรรมเนี่ย เขาบอกว่าให้ปลายเส้นผมเนี่ย นิ้วชี้เนี่ย จรดปลายเส้นผม เขาลืมบัด มันมีปัญหาสำหรับพวกหัวล้านบัดเนี่ย มันก็ต้องให้พี้แล้วนำพี้แล้ว ก็เลยให้เอาหัวแม่มือมาแทน ให้จดระหว่างคิ้ว เนี่ย เห็นบ่ เนี่ย แต่ผู้ลางคนก็บ่เข้าใจได้บ่เนี่ย คิ้วผู้ลางคนก็มาเฮ็ดไว้บ่นี่ ลึบออกเบิดบ่เนี่ย พี้เด้ ระหว่างคิ้วเพิ่นน่ะ มันก็ไหว้บ่ถืกอีก มันสิเอาตรงปานนั้นแม่นบ่ ระหว่างคิ้วสองคิ้วเนี่ย เห็นบ่ ตรงกลางเนี่ย ถ้าไหว้พระเป็นๆ เนี่ย ที่เป็นรูปเนี่ย ที่เดินได้เนี่ย ระหว่างตา แสงไฟสว่างตา แสงปัญญาสว่างใจ ไหว้พ่อแม่ก็อยู่จมูกเนี่ย อยู่จมูกคือระหว่างจมูกนะ บ่แม่นอัดฮูดังไว้จึงหันใจยากนึกก็เลยนะ ไหว้ครูบาอาจารย์ข้าง คันครูถามผู้ใดมีความรู้สิมักเซย เงยหน้าขึ้นตอบว่า 1 บวก 1 เท่ากับเท่าไหร่ 2 ครับ อันหมู่บ่ได้เนี่ย 1 บวก 1 เท่ากับเท่าไหร่ สิเสี่ยงค้าง นี่คือกัน คนมีความรู้นี่เขาสิเชิดหน้าชูตาตอบได้เลย วิชาที่เรียนมานี่สามารถเฮ็ดได้ อันหมู่บ่ได้กดค้างไว้ เสี่ยงค้างปานหยัง ไหว้เพื่อนก็นับถือด้วยใจ คนเสมอกัน เห็นบ่ ที่มาเหล่านี้คือการไหว้ที่ถูกต้อง และการไหว้มีความหมาย ฉะนั้นธรรมชาติที่อยู่ในสังคม ในธรรมชาติ ไม้ยอ กอไผ่ ไก่ป่า สระน้ำ และสุดท้ายรวงข้าวและภูเขา ภูเขาคือความหนักแน่น ร่มไม้เย็นพักผ่อนหายร้อนอาจ ร่มเงาญาติเย็นสบายหายเงียบเหงา ร่มพ่อแม่เย็นสุขทุกข์บางเบา เกิดเย็นเกล้าเขาคลุกอยู่ทุกยาม ภูเขาคือความหนักแน่น บ่เชื่อผ่านภูกลับไปบ้านเฮาเด้อ บ้านเฮาก็มีดอกภูพานคำ คันผ่านผู้ใดไปนำทาง ลองไปยืนค้ำแอวด่าลาวเลย ลาวเซย อีหลี ย้องลาวก็เซย แม่นสิตีลาวก็เซย อีหลี ก้อนหินหล่นลงหม่องใดก็ตาม แต่เจ้าคือบ่รักษาแหน่ บริเวณเจ้านั่นน่ะ ขาแข้งเจ้าหล่นลงมาใส่ถนนเขา รถเขาก็พัง มาบ่เบิ่งเจ้าของแหน่ บ่หยัง ไปยืนฮ้ายเบิดมื้อลาวก็เซย นั่นคือก้อนหิน และสุดท้ายก็นำก้อนหินเหล่านั้นล่ะ มาใช้ในการเป็นแนวรักษา เรียกว่าศิลา ศิลามาจากคำว่าหิน หินมาจากคำว่าศิลา และใช้คำว่าศิลา หิน หิน ศิลา มาเป็นศิล ศิละมาจากคำว่าศิล ศิลแปลว่าเย็น ศิลแปลว่าทับ ศิลแปลว่าปกติ ที่เฮารักษาศีล 5 ศีล 8 ศีล 10 เนี่ย ปกติทับ ทับจังได๋ หมายความว่าหญ้ากำลังเกิดขึ้น เปรียบเสมือนสิ่งไม่ดี เราชอบโหดร้าย เราชอบมือไว เราชอบใจเร็ว เราชอบพูดปด เราชอบหมดสติ คือกินดื่มเข้าไปจนหมดสติเนี่ย เมื่อเราชอบสิ่งเหล่านี้ เราก็ไม่ให้สิ่งเหล่านี้มันเกิดขึ้น ด้วยนำศิลหรือหินเนี่ยมาทับทั้งห้าสิ่งที่มันเกิดขึ้นเนี่ย ที่สิ่งไม่ดีเนี่ย ทับเอาไว้ ถามว่าทั้งห้าสิ่งตายไหม ไม่ตาย แต่ห้าสิ่งนั้นไม่โผล่ขึ้นมา เหมือนเราเอาหินไปทับหญ้า หญ้าไม่ตาย คันยกออกบัดเห็นขาวจุนพูนกินพีนที่มันพยายามบืนออกข้างๆ อ่ะ แต่หญ้าก็ไม่ตาย จนบักใดแฮงสิบืนออกข้างๆ ได้ บักใดบ่แฮงก็สิอยู่จั่งซั้นละ ขาวจุนพูนกินพีน เน่าตายไปเอง ถ้าหินบ่ยกจักเทื่อ คันยกหินออกบัดเนี่ย ขาวขึ้น คันบ่มีศิลจักเทื่อเลยบัดเนี่ย บ่มีก้อนหินมาทับ โอ้ย ขึ้นงามปานหยัง ซุมื้อสังเกตบ่ ศีลธรรมเริ่มไปแล้ว หลายข้อ วาง 2 มื้อ 3 มื้อที่ผ่านมา อาทิตย์ที่แล้วก็รู้จักอยู่ตั๊ว พอปลดกัญชาเท่านั้นล่ะ คนมาขายตามสี่แยกเต็มแล้วเดี๋ยวนี้ พวกหนึ่งเริ่มประท้วงรัฐบาลแล้ว เพราะว่าใบกระท่อมตกตลาด บ่มีใครสนใจใบกระท่อมแล้วเนี่ย เพราะกัญชามาแรงกว่า เขาปลดระวาง 2 มื้อ มันคือปลูกไวแท้ ต้นส่ำต้นไม้บักใหญ่แม่นเอามาตั้งไว้ ป๊าด มันไปลอยปลูกที่มือเทิงว่ะ ขี่รถมานี่ก็พ้อ ในมื้อเช้านี่ก็เลย ขายเบี้ยขายหยัง ตีกันวางเที่ยงอัน อยู่มหาวิทยาลัยแม่โจ้ พันธุ์ของแม่โจ้ 03 บ่แม่นบอกเลขดอก พันธุ์ของเขา เขาให้แต่ผู้สั่งจอง พ่อใหญ่นี่ลาวมาแต่อำเภออื่น บุกป่าฝ่าดงมาสิเอากัญชาไปปลูก มาบ่ได้ ลาวตีเจ้าหน้าที่เลย เจ้าหน้าที่ก็ ห้วย บ่ได้ มันก็มวยเก่าเนาะ ถืกตีได้จั่งใดก็นำคือนั่นแหละ มันเบิดยกเนาะ มันจะเริ่มยกแรกเนาะ ฟาดคืน ฆ่ากันย้อนกัญชา ต่อไปนี้เว้าก็เว้าซะ สิบ่แม่นแต่องค์การบริหารส่วนจังหวัดอุดรเฮาเด้ พระหมู่นี้ให้พรก็สิมีความสุข โยมก็สิใส่แกงไก่แหน่ ใส่ลาบแหน่ ต้มแหน่ โอ้ คือสิม่วนกันเบิดวัดว่า คิดว่านะ ยะถา ซะสิจบได้แต่ละบท ยะถา วาริวหา บ้า ก็สิเข้าท่าอยู่ว่ะ คันบ่ควบคุมนี่อันตรายอยู่เด้ ประเทศอังกฤษ เขาให้สูบมานานแล้ว ถูกต้องตามกฎหมาย แต่เขามีแพทย์ มีกฎหมายว่าต้องคนเท่าใดจั่งสูบได้ คนเหงา คนเซื่องซึม คนเป็นโรคแบบที่ต้องไปบำบัดเนี่ย เขาให้สูบได้ แต่อย่าเกินขนาด อันนี้กฎบ่ทันได้มา มีแต่ปลดระวางเท่านั้น เริ่มขายกันแล้วเดี๋ยวนี้ เริ่มเอามาโซ่ โซ่ บ้านนั้นก็โพดลงได้ บ้านนี้ก็โพดลงได้เดี๋ยวนี้ เพราะว่ามันถึงขนาดยัง ก็ถือว่าผ่านล่ะ กฎหมายก็อีกอย่างหนึ่ง แต่มันกฎในพระราชกฤษฎีกายังไม่มาเท่านั้นเอง เริ่มออกมาขายกันตะพึดตะพือแล้ว ต่อไปนี่ก็กินหยังก็สิระวังคือกันน่ะ ย้าน แกง คือย้านว่าเป็นหยังดอก อันมาแต่แกงไก่กับแจ่วมื้อนี้ก็บ่จบเลยเด้ เพราะมันมีแต่แกงไก่ใส่หน่อไม้ส้มกับแจ่วจบเลย ย้านบ้านนี้ก็แกงไก่ บ้านนี้ก็แกงไก่ บ้านนี้ก็เฮ็ดแจ่ว บ้านนี้ก็เฮ็ดต้ม ซ่า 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 หลายซ่ามาโฮมกัน ใจเอาบ่อยู่เด้ ตึงตึง ตึงตึง โซสิว่าข้อยเห็นอ้ายข้อยกับเอื้อยข้อย พี่นางข้อย เจอมาแล้ว หามส่งโรงพยาบาล พี่นางข้อยเป็นหมอเด้ เพิ่นสิต้มใส่ไก่ซ่า ก่อนที่เขาปลดระวางดอก แต่เพิ่นให้ปลูกจั่งใด๋ข้อยก็บ่รู้จักดอก เรื่องของเขาเจ้า ผู้เมียก็อยากกินเนาะ ก็เลยไปใส่ปุ่มน้อยๆ ผู้ผัวย้านบ่เมา ย้านบ่เต็มที่ หักใส่อีกปุ่มหนึ่ง ได้หามส่งโรงพยาบาลทั้งสองคน ใจเต้นแฮง ขนาดบ่เคยกินก็อยากลองแหม เอา ลาปานตายเลย ผัวกับเมีย ไปถามเบิ่ง ไปนอนโรงพยาบาล 3-4 คืน เป็นหยังว่าซั่นว่า บ่กล้าเว้าแฮงเด้ ว่าซั่นว่า กินต้มข่าใส่ไก่ว่าซั่นว่า โอ้ย ส่ำนั้นสิมาตาย มันบ่ขี้ร้าย แต่ว่า พอดีแต่ทีแรกแล้ว ผมไปใส่อีกปุ่มหนึ่ง เพิ่นย้านว่ามันบ่เห็นมันออกสีอะนะ เพิ่นก็คิดว่ามันสิออกสีเขียวลึกอึ้งลึกอึ้ง มันบ่เคยต้มเนาะ นำกันไปได้จมส่งทั้งหมอทั้งพยาบาลนะ ทั้งเพิ่นเองนั่น นี่คือเกินขนาดก็บ่ดี แต่ว่าคันมองอีกมุมหนึ่งบัดเนี่ย เพิ่นให้ข้อมูลเนาะ พระอาจารย์ไปนั่งฟังอยู่เด้ แต่บ่ได้ไปยุ่งเกี่ยวเขาดอก แต่บังเอิญว่ามันเป็น คือพระอาจารย์บรรยายแล้วพระอาจารย์ก็กลับนะ แต่ว่าบังเอิญเพิ่นสิเว้าเรื่องเสรีกัญชานี่ล่ะ ก่อนที่ไปนั่นล่ะ แต่ว่าเว้านั้นมันมีหมอมายืนยัน แล้วก็มีแพทย์ผู้ที่กลั่นยา ยาที่พวกเป็นเบาหวานหยอดลงใต้ลิ้นน่ะ ไปนั่งฟัง เฮ้ย มันมีความอัศจรรย์ มันมีนั่นน่ะ มันบ่ได้ได้สุพรรณเด้ ไปเฮ็ดยาเนี่ย มันเป็นพันธุ์ของมันเด้ หางกระรอก ภูพาน มาทางกาฬสินธุ์ ไหลมาทางนี้ ปลูกแล้วได้กินแต่ใส่แต่ต้มไก่เด้ แต่ว่าสิเฮ็ดน้ำยาคือกันบ่ได้เด้บัดนี้ ซ่าตัวเดียวกัน แต่ว่าไปเฮ็ดบางทีมันสิกลายร่าง เห็นบ่ บักเงาะพันธุ์โรงเรียน เอามาปลูกอยู่เมืองเลย กลายพันธุ์เป็นบักเงาะน้อย กรอบซ้ำ ขายดีคักกว่าโรงเรียนใหญ่ เห็นบ่น่ะ นั่น มันสิกลายพันธุ์ไปตะพึดตะพือคือกัน นี่มันกลายพันธุ์ มันบ่เป็นยา มันเพิ่นพยายามต่อใส่กันแล้ว ก็ได้ยินมาก็เลย เฮาต้องเบิ่งผู้ฮู้ บ่แม่นสิกลั่นตะพึดตะพือ บ่แม่นเด้ มึงเฮ็ดได้ กูก็เฮ็ดได้ กูเฮ็ดได้ มึงเฮ็ดได้คือกัน แต่มันอาจจะคนละพันธุ์กันได้ คนคือกันบัดนี้ ในตำแหน่งหนึ่ง ในหน้าที่หนึ่ง เฮาอาจจะบ่ตรงตามนั้นก็ได้เด้ ฉะนั้นฝากช่วงแรกก่อนเบรกพัก ฝากไว้ให้สามอย่างเด้อ นะ ที่ว่ามาทั้งเบิดทั้งมวลน่ะ ธรรมชาติเป็นผู้ที่เฮาท่านทั้งหลาย จะต้องเอามาใช้ในการเข้าสังคม สังคมอันแรกก็ตามที่พระอาจารย์ว่า เช่นพวกมักกินเหล้าก็ว่าเข้าสังคม ต้องตอบว่าสังคมคนกินเหล้า แม่นบ่ คันพวกบ่กินเด้บาดเนี่ย คือกันนั่นน่ะ พวกกินก็กินคือเก่า พวกบ่กินก็บ่กินคือเก่า อันพวกบ่มักสูบซ่ากินซ่า เขาก็บ่ไปหาซ่าคือเก่า มึงสิออกกฎหมายมารับรอง กูก็บ่สนใจ อันหมู่มักซื้อลอตเตอรี่ แม่นอยู่ไสกูก็หมุนหาซื้อ แม่นบ่ อันหมู่บ่มักมาขายจั่งใดกูก็บ่ซื้อ ให้ฟรี เอาอยู่ ได้ลุ้นอยู่ในให้ฟรี แม่นบ่ จั่งซี้นะ สมมุติน่ะ ฉะนั้นนี่คือเหตุและผลสามอย่างต่อไปนี้คือฝากไว้ในเบื้องต้น หนึ่ง บทบาท สอง หน้าที่ สาม ภารกิจ บทบาทต้องแสดง ไทเฮาเข้าไปอยู่ในสังคมไหนแสดงบทบาทเจ้าของเด้อ ตอนนี้ไทเฮาตำแหน่งบ่ต้องเปรียบกับพระดอก สูงกว่าพระทุกตำแหน่ง แต่ว่าไทเฮาคือเป็นผู้ฟัง นั่นแหละ พระอาจารย์เป็นผู้เว้า นี่คือนะ บทบาทเด้ บทบาทต้องแสดง กลับไปบ้านเฮาเป็นพ่อคนแม่คน ไปทำงานเฮาเป็นลูกจ้าง ไปเป็นครูเฮาเป็นครูสอน ไปเป็นนักเรียนเฮาเป็นนักเรียน นั่นคือบทบาทของเฮา บทบาทต้องแสดง เดี๋ยวจักหน่อยเพิ่นบอกว่ามื้อนี้ให้ลดลง 30 นาที ปกติฮอดบ่าย 4 โมง เพิ่นว่าขอลดลงให้เหลืออีก 30 บ่สิมีการสู่ขวัญอีกต่างหาก นั่นก็บทบาทเด้น่ะ จักขวัญเสียกลางทางบ่กลางทางก็บ่รู้จักแล้วนี่ก็เด้ เขาเจ้าสิเอิ้นขวัญมาบัดนี้ รุ่นนี้จักสิมาบ่มาได้เอิ้นขวัญแล้วก็เด้ หมอขวัญเอามาแต่บ้านเฮา เลือกมาเอาทางโคราชพุ้นนี่ก็เด้ คันทางโคราชขึ้นมาสิเป็นเอิ้นขวัญไทยเด้ เฮ้ย ขวัญเจ้า เฮาอาจจะบ่รู้เรื่อง คันไปบ้านเฮานี่เอิ้นขวัญเป็นตามาเด้ ขวัญจะไปยืนไห้อยู่กลางดงพงป่า ขวัญจะไปปลูกพลูเป็นงากันนี่ใด ขวัญจะไปปลูกหมากเป็นใบ ขวัญจะไปปลูกหัวขิงไข่เขียวอ่อน ไก่มาซะเด้อมื้อนี้วันนี้ ผูกเบื้องซ้ายให้ขวัญมา ผูกเบื้องขวาให้ขวัญอยู่ มาเป็นคู่ดอมกันตะวันเทิน ให้ขวัญมั่นปันก้อนหินแข็ง ให้ขวัญแข็งปันก้อนหินลาด ใหญ่องอาจเหลี่ยมเสาเสมียน ใหญ่เพียงต่อ อย่าได้หัก ใหญ่เพียงหลัก อย่าได้ก้น อย่าได้หล่นมันตอง อย่าได้มองมันเท่า คันบ้านเฮามันเข้าใจโลดเด้ คันแม่นกรุงเทพฯ ขวัญละเฮิงเฮิงละกิ้งก่าละกิ้งกือละเฮิงเฮิงละเฮิงเฮิง เบิดเลย จักสิมาบ่มา ขวัญอีสานฟังคนเอิ้นไทยบ่รู้เรื่องอีกละเนี่ย ฉะนั้นบทบาทต้องแสดง เป็นนกต้องบินเบื้องบน เป็นคนต้องสู้ เป็นนักบู๊ต้องฉะ เป็นพระต้องปฏิบัติต้องสวด เป็นตำรวจต้องจับ เป็นคนต้อนรับต้องพูดดีๆ เป็นหนี้ต้องใช้ แต่ถ้าเป็นอะไรไม่ได้ บ่ต้องเป็นแม่มันจักอย่าง จำไว้นะ อันนี้บทบาทต้องแสดง อันที่สอง หน้าที่ต้องกระทำ หน้าที่ของชาวประมงคือการออกหาปลา หน้าที่ของแม่ค้าคือหาผลกำไร หน้าที่ของชาวนาชาวไร่คือทำเกษตรไว้ขายไว้กิน หน้าที่ของศิลปินคือสร้างสรรค์ศิลปะ หน้าที่ของพระคือสั่งสอนมนุษย์ หน้าที่ของชาวพุทธหยุดทำซึ่งกรรมชั่ว เร่งสร้างตัวแต่ความดีมีกุศล ทำจิตใจให้ปราศจากสิ่งหมองหม่น นี้คือคำสอนของพระทศพลวิมลญาณ หน้าที่ต้องกระทำ สุดท้ายภารกิจต้องรับผิดชอบ จะดีชั่วอยู่ที่ตัวทำ จะสูงจะต่ำอยู่ที่การเขย่า อันนั้นไฮโลคนละอย่าง ดีชั่วอยู่ที่ตัวทำ จะสูงจะต่ำอยู่ที่การทำของตัวเรา ไม้สูงกว่าแม่มักแพ้ลมบน คนสูงกว่าคนมักชนเพดาน คนเบื้องบนที่ดีคลุกคลีคนชั้นล่าง ไม้สูงกว่าแม่มักแพ้ลมบน เราอย่าทำเราให้เด่นจะเป็นภัย เพราะไม่มีใครเขาอยากเห็นเราเด่นเกิน ถ้ามีใครต้านทานเรา เราเป็นไม้อ่อนเกิดขึ้นมา แก่นยังไม่มี เขาจะปกปักรักษาเราได้ อย่าเกินไม้แก่น แต่ถ้าเราเกินไม้แก่น ไม้สูงกว่าแม่ หมายถึงว่าสูงกว่าคนที่ดูแลเรา เวลาลมพัดมาหรืออุปสรรคแรงๆมา เราจะหักและโค่นง่าย คนที่ปกปักรักษาเราก็จะทำช่วยเหลือเราไม่ได้ เพราะเราสูงกว่าเขา หมายความว่าอยู่ในฐานะที่ตัวเองอยู่ได้ มีคำคำหนึ่งสอนสุดท้ายว่า โง่ไม่เป็น เป็นใหญ่ยาก แต่ถ้าโง่มากๆก็ยากที่จะเป็นใหญ่